บอกดาวตกแล้วมันสิเป็นจริง โอ้ ติ ผมขอให้ผมได้ลูกชายที่มีหน้าตาที่ดูดีดูหล่อ ไปไสไปไสก็ให้ฮู้สึกหมาน และท่าเต้นที่เซ็กซี่ หือ เอามาหยังล่ะท่าเต้นเซ็กซี่ ปัญญาอ่อน อ้าว จะบ่จักบ่ล่ะ คำสุภาษิตที่ว่าท่าเต้นเป็นต่อรูปหล่อเป็นรอง โอ้ นะ มันก็แม่นคือแม่ว่าอยู่ แม่น เด้ เชื่อเมียมึง คันซั่นผมขอท่าเต้น 80 เปอร์เซ็นต์ ส่วนความหล่อผมขอ 20 เปอร์เซ็นต์ บ่ นี่ล่ะใช่ อย่าเว้าหลายยายฮ้าง มันถึงเวลาแล้ว เฮ้ย ถึงเวลาหยังล่ะ เจ้าฮู้อยู่ดอก อย่าสิเฮ็ดคือหลายแม่ บ่ฮู้ เขาเป็นคนใสๆ อินโนเซนต์แล้วหนึ่ง ไป มึงบ่รอดดอกมื้อนี้ มึงอย่าเฮ็ดเฮานะ มาก่อน Oh my goodness Oh my goodness และแล้วหนังก็ได้กินเวลา ทั้งสองคนสละมาหึมอย่างหนัก เพื่อหวังว่าพรของเขานั้นจะเป็นจริง เช้าวันถัดไป บ่น่าเชื่อครับ พรที่เขาขอไว้เป็นจริง เขาได้ลูกชายที่มีท่าเต้น 80 เปอร์เซ็นต์ ความหล่ออีก 20 เปอร์เซ็นต์ และได้ขนานนามว่า สโนว์จอย ตัว เบิ่งดูครับ มันเต้นบ่เซาเลย โอ้ย จะแม่นเป็นตาซังฮ้าย เฮ้อ เฮาสำเร็จแล้วแม่ ลูกของเฮาเต้น 80 เปอร์เซ็นต์ และความหล่ออีก 20 เปอร์เซ็นต์ แม่ก็รู้สึกดีใจคือกัน แต่ตอนนี้แม่รู้สึกบ่ไหวแล้ว ฮะ มึงคือเว้าแบบนี้ มึงสิถิ่มกูไปแล้วบ่ แม่ก็เสียใจ แต่แม่คงอยู่ได้อีกบ่ดน กูซอกตาย อ้าว ท่านผัวคือไปไวแท้ มึงคิดว่าการตายเป็นการพักผ่อนชั่วคราววะ และลูกกูก็ต้องเป็นเด็กกำพร้า ไม่ เฮาสิยอมให้ลูกเป็นเด็กกำพร้าบ่ได้ เฮาต้องหาผัวใหม่ ผัวของเขาหัวใจวายกะทันหัน และนี่คงเป็นผลจากการขอพร เมื่อได้ตามประสงค์แล้ว ก็ต้องมีสิ่งที่ตอบแทน และนั่นก็คือชีวิตของเขาเอง ก็น่าสงสารหม่องน้อยๆ นี่น้อ ที่ต้องเกิดมาบ่ทันเท่าใด ก็ต้องกลายเป็นเด็กกำพร้า ตัว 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 และเมื่อพ่อตายไป แม่ของสโนว์จอยก็เอาผัวใหม่ทันที และผัวคนใหม่ของเขาก็คือพ่อมดที่มีความหล่อ 30 เปอร์เซ็นต์ ท่าเต้นอีก 90 เปอร์เซ็นต์ ยังไม่หมด เขายังมีแว่นวิเศษที่บอกเขาได้ทุกเรื่อง แว่นวิเศษเอ๋ย ใครหล่อเลิศที่สุดในปัตตภี เอ้ย บักแว่นวิเศษ เอิ้นหาพ่อมึงบ่ ไผหล่อที่สุดในโลก แป๊บ เซิร์ชกูเกิลก่อนคราวหนึ่ง อ่าฮะ ไผ มึงนั่นแหละ มึงหล่อ 30 เปอร์เซ็นต์ เออ อ๋อ ดี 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 อันท่าเต้นเด้ล่ะ เนี่ย แบบเนี่ย โอ้ จะแม่นถามส่อแท้เนาะ กับมึงคือเก่าหั่นนะ แล้วก็ อีหยังหลายแท้บักพ่อมด กูนอนบ่ทันส่วง โอ้ย เอ้า ไป มื้อหน้าจะมาถาม กูสินอน เออ เออ มันเว้าบ่เกรงใจความหล่อกูเลย บาดในหนังบ่เห็นสิเว้ายากปานนี้ แว่นวิเศษขี้เซา ขี้คร้านตอบคำถามของพ่อมด ตัดภาพมาที่สโนว์จอย สโนว์จอยได้กลายเป็นหนุ่ม และมีท่าเต้นที่เซ็กซี่ ด้วยอัตราเรทที่คูณสอง จนสาวๆ ภายในเมืองต้องฮ้องเป็นเสียงเดียวกันว่า อุ้ย เกินไปไหม เกินปุยมุย สาวๆ ทุกคนเว้าด้วยน้ำเสียงที่อยากจะกลืนกินจอยด้วยตัวเป็นๆ นี่ลูกจอยมากินข้าวนำกันนี่มา แม่เฮ็ดหมกฮวกกับตำบักหุ่ง และพิเศษมีขี้กะเดือนตากแดดที่ลูกมักอีกด้วย เอาเลยครับแม่ มื้อนี้จอยมีนัดกับสาว มื้อใหม่ค่อยมากินนำกันเด้อ เอาย่อเล็กน้อย ย่อเล็กน้อย มันเฮ็ดอีหยังของมัน โอ้ มักลูกชายมันคือหล่อแท้เนาะ นับมื้อก็นับหมานขึ้นเรื่อยๆ เฮ้ย น้อยจะแม่นหมานใส่เด้ ต้องต้องต้องกังกังแกงแกงแกง นี่บักนี่มันแฮงใหญ่แล้วมันแฮงหล่อเว้ย มันบ่ได้แล้วเด้เดี๋ยวนี้ สิมีคนหล่อกว่ากูบ่ได้ พ่อมดรู้สึกหมั่นไส้